హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం డాబర్మెన్ యూరోపియన్ లైన్ పప్పీస్ అనేవి తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫిమేల్ అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. ఏజ్ అనేది 35 days. ఈ పప్పీస్కి సంబంధించిన డివార్మింగ్ అనేది మరియు వ్యాక్సినేషన్ అనేది కంప్లీట్ అయింది. ఇక పప్పీస్కి ఉన్న లొకేషన్ అనేది హైదరాబాద్. ట్రాన్స్పోర్టేషన్ అనేది ఏపీ మరియు తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ యొక్క ప్రైస్ అనేది కస్టమర్ కాల్ చేసినప్పుడు మేమే చెప్తా ఉన్నా, చాలా తక్కువ ప్రైస్కే, రీజనబుల్ ప్రైస్కే ఈ పప్పీస్ అనేవి అమ్మకానికైతే ఉన్నవి అని చెప్పడం జరిగింది. ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైంపాస్కి కాల్ చేయొద్దు అని చెప్పడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీస్ ఇంకా మీకు నచ్చట్లయితే టైటిల్లో నెంబర్ ఉంటుంది, కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.